ได้เบ้ย มาอีกแล้ว เต็มเฮือนอีกแล้ว ชุมนุมกันอีกแล้ว สลา สวัสดีจ้าลูก สวัสดีจ้า พาน้องสวัสดีจ้า โอ้ย เสียงพ่อบ้านก็ประกาศคนตายอีกแล้วพี่น้องเอ้ย ตายอีหลี บัดนี้ตายบ่ได้คืน พ่อใหญ่โทนของแท้บัดนี้นะ พี่สบายดี นี่ก็ยังบ่ทันได้ลง สวัสดีจ้า จ้า สิมา อันนี้เงินอันอ้ายเอื้อย FC เพิ่นฝากมาทำบุญนำยายกบอีกจ้า ประมาณ 7-8 พันนี่แหละค่ะ แล้วก็ข่าวดีอีก ยายนีก็จะได้ไปเที่ยว เอาอุบลพรุ่งนี้ ผู้ใดเห็นยายนีก็ทักทายเด้อ อยู่อุบลค่ะ โรงพยาบาลค่ะ พยาบาลอุบล อุบลรัฐ อุบลรัฐ ไปแล้วก็ไปเที่ยวโรงหมอ แล้วสิไปเที่ยวก็สิให้น้องสาวนี่แหละพาไป เพราะว่าเจ๊สีมื้ออื่นก็สิไปออกรถใหม่ มีแต่ โอ้โห มีแต่ข่าวดี โอ้ย อยู่บ่ได้พี่น้องเอ้ย เมื่อคืนหนึ่งบ่ได้นอนเมื่อคืน จนเจ๊สีเอามานอนเป็นหมู่นะ นอนแล้วก็บ่ได้มีผู้หลับดอก ต่างคนต่างแบบติ่งคิงแล้วก็แนมเบิ่งกัน นี่ก็ได้รถใหม่แล้วจังพากันนอน นอนเขาโลก เขาโลก สองเลยน้อง แล้วก็ออกฮ้อนเป็นเหล้าขึ้นมาอยู่ นั่นข้างใจ สี่แหละ สำมะโนครัว สำมะโนครัวก็ต้องถ่ายเอา ขึ้นมากัน ไปกะสิให้น้องสาวนี่แหละพาไปมื้ออื่น แล้วก็พอดีโทรไปหาเอื้อยอยู่บ้านพี่ช่วยเพิ่นพาไป มีรถเลยแล้วพาไป คันบ่ได้อันยากกันขึ้นไปในรถก็คือสินางสีนี่แหละสิได้ไป มันก็พอดี พอดีปั๊บกัน สิเจ็บก็ทนบ่ได้ ไปลูกครับ ลูกค้าเท่าใดอีก เพราะว่ามีเอื้อยเพิ่นฝาก แค่โทรศัพท์ใหญ่อะคาดเลย นี่ก็ยังถามโทรนำอยู่ แผลหัว ถ้าเบิ่งจวดเจี๊ยบ จวดชอน แต่เอาหัวนั่นแหละมาเลื่อน แล้วย่างอ่อยๆ ก็ขอบคุณพี่นกนะคะ 1,000 บาท ฝากมาทำบุญกับยายกบนะคะ แล้วก็พี่คำมวลอีก 500 บาท ขอบคุณค่ะ คำมวลครับ ยังบ่ทันได้เขียนรายชื่อไว้ ไปแล้วมันจะเอื้อย แล้วก็พี่สัญญาเหรอ พี่สัญญาอีก 2,000 บาทนะคะ อนุโมทนาสาธุ อนุโมทนาสาธุหลายๆ แล้วก็มีพี่หวานอีก 2,000 บาท อนุโมทนาสาธุ ปลามันเหยียบ เพราะว่าพากันออกทุกเดือน พี่เรียมอีก กินขี้ตีนมันอะไรนั่นแหละ พี่เรียมเขียนหรือยัง มา มา เอาอันนี้ก็ดี พี่เรียมเขียนแล้วเนาะ ประมาณ 7-8 พันอีกนะคะ เสร็จแล้วลงไปมอบให้ ชุดนั้นให้น้องใส่ได้แล้ว ชุดนี้มันแก้ไม่ได้เลย เฮ้ย เราจะได้แหกแค่ ตอนใส่ใส่บอกง่ายๆ บางที เนี่ยช่วงนี้คือมีแต่คนลาวสมาตายป่านตายห่า ถูกป่ะพี่น้องเอ้ย โพดโพดแตกโคก บ้านนั้น โอ้ย บ้านเจ๊ตุ๋ยก็ตายค่ะ ยิงแขวซะนะบักพร้าว จัก บ้านน้าพ้องตีก็ตาย ยิงแขวอีกค่ะ นี่น้องแอมที่บ้านใกล้ๆ นี่ หนาวเป็นหลังเลย เพราะว่าบ้านน้องบัวก็อีก มื้อนี้ส่งสการมื้อนี้ค่ะ อุ้ย งานเข้าหลวงพ่อจังเลย ว่าเนี่ยพอรออยู่ที่มือ ผู้ตายก็ตายไป ผู้ยังเลยก็ได้ปัวเอากันอยู่จังซี่ล่ะค่ะ มื้ออื่นก็สิส่งนางไปพุ้นล่ะค่ะ ไปเที่ยวเมืองอุบล เที่ยวใกล้เพิ่นก็บ่เที่ยว ยาบ่ละก๊อกแก๊กของหมอแถวบ้านนอกบ้านนาแถวนี้นางบ่กินค่ะ บ่ได้ นางกินบ่ได้ โทรบอกแล้วเราไม่ได้โทรมาอีก มันก็มาอีก มันโทรมาบอกมา บ่ให้ถือดอก คันฝากเงินให้แหละ ไว้หาซื่อๆ บ่ถือนะ ทุกอันเด้ บ่ถือนะเนาะ บ่ให้ถือ บ่ให้ บ่ให้ถือเงินนะ บ่ให้มีติดกระเป๋าอย่างนี้นี่ บอกว่าให้เป็นของยากเลยว่ะ ศูนย์เลย เลขศูนย์เลย โอ้ย อัน นั่งลงเลยลูก เอ๊ะ มันบ๊อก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 ขึ้นเลย อันนี้ก็กิน บ่แล้วผู้ซ้อมก็ซ้อมอยู่ คันมีเงินในจัก 5 จัก 10 ในกระเป๋าก็บ่ได้ ช่วงเทียนสลอนอยู่ในถัง มีแต่ชวนไปเด้อ ซื้อยานะ ซื้อยานะ จังซี่คือสิแนวนี้พี่น้อง มันก็ยากนะครับ อันมาทิ่มมาแทงมันจะเจ็บ เจ็บเจ็บเจ็บขึ้นนอนบ่ได้อีกเลย เมื่อยนะ อันโทรลงหาอีต่อย มากะเกียรติเนี่ย เมื่อคืนแล้วก็มานอนเฝ้ากันอยู่ในนี่แหละ สองอ้ายน้อง ก็บ่ได้เป็นหลับเป็นฝันดอก นางเฒ่าโทรมาก็ โอ้ย พาไปกูนั่นนอนเงียบไปจักหน่อย นอนมันก็ไปหลับเป็นตื่นเด้ จะนอนมันนอนบ่ได้แล้ว เออ จะให้ยายขี้ลงมาเอาหลาน เอากินหน้า โอ้ย นี่แหละ ด้านหลัง อันล่าง แล้วก็ให้น้องสาวได้แล้วก็ลงไปเฮือนยายกบกับพี่น้องเอ้ย ยายเจี๊ยบสิโกนหัวค่ะ ตาย บ่ได้ตายคัก บ่ได้ตาย บ่ได้คืน ตะกี้น่ะข่าวลือ คืนนี้มื้อนี้ มื้อที่มื้อนี้แต่ว่า วางเศร้าวางหยังนี่แหละ ซาว่าตายเล่นน่ะ มื้อนั้นน่ะตายอีหลีมื้อนี้นั่น นั่นแหละว่าบ่แม่นน้องไล่บ่กันนะ มาเมาเงินให้ยายบัว ว่ายายแดงน่ะเด้ค่ะ หน้าร้านนะคะ ใส่ออกซิอยู่นะคะ หัว แล้วเจ้านี่เกลือก็ใส่ออกซิมา มันบ่แม่นเครื่องดื่ม แล้วเจ้านี่เกลือน่ะ เอ้ย ว่าแล้วนะจ๊ะ เดี๋ยวอยู่แล้วบ่ได้เมือบ่ อันนี้เงินของพี่หวาน 2,000 อันนี้ก็ได้ พี่หวาน 2,000 แล้วก็พี่สัญญาก็ 2,000 ดอกไม้ดอกพุดขาวๆเนี่ย เก็บมาเยอะๆเลย แล้วก็พี่ไม่ประสงค์ออกนาม 1,000 เอาไม่ถึงก็ตัดลงเลย เอาให้เยอะๆเลย เพิ่นนะบ่ แล้วก็ พ่อเพิ่น แล้วก็ แล้วก็ นี่ พ่อนางงาม พี่ขมวล 500 พี่นกอีก 1,000 พี่น้อง แล้วอีก 6,500 บาท มอบให้ แม่น คนไทยบ่ แม่น 6,500 เออ บัว โดย แล้วก็เจ้าทอนมา 500 อันนี้คือเงินอ้ายเอื้อยเพิ่นมาร่วมทำบุญเนาะ ขอบคุณอ้ายเอื้อยเบิดสุผู้สุคนเด้อจ้า ใส่หูยังไงใส่เข้ามาใส่หู ขอให้ป้าบ่ถึงครอบครัวเจ็บเจ็บเบิ่งแยงกันมาตลอด ขอขอบอกขอบใจหลายๆ ขอบคุณจากใจนี้พี่น้อง แม่น้องบอกกับจักแม่ที่ว่าถ้าแม่ทำไรก็ให้ได้กลับคืนสำนันเด้อพี่น้อง ให้ได้หลายกว่าเก่า หลายหลายกว่าเก่า อันสิบอก จักสิแม่นหรือบ่แม่นนะ เข็มกะปูนะ 3 มื้อแล้วเด้อพี่น้อง วนเวียนอยู่นำเฮือนนี่นะ โย่ ฝนมันตก เออ บอกตัวเด็ดพี่น้อง มื้อเฮ็ดบุญกับมื้อวันที่ 16 วันที่ 16 นี่บ่ โดย วันที่ 16 พี่น้อง จะทำบุญเลย จุดธูปในหัวโลงก็บอกเลย 759 ก็อันตอนเราเสียกับเท่าใดก็ 9 โมง 9 โมง 46 47 จ้ะ น่าน่าน่าบัว จะได้ก็ขอบคุณ ขอบคุณพี่น้องเด้อ สุผู้สุคนเด้อ ขอบคุณหลายๆ ที่ดีใจที่ได้เป็นสะพานให้พี่น้องเบิดสุผู้สุคน จะได้ก็อนุโมทนาสาธุหลายๆ เด้อ เอาไปเบิ่งนางเฒ่าโกนผมก่อนพี่น้องเอ้ย ฟังกันไป มื้อนี้มีแต่งาน มีแต่งานศพ นี่ อันนี้เด็กบ่ได้ หลวงพ่อเจ้าค่ะ โอ้ย ยังบ่ทันได้นั่น คือขี้กากินหัวไว้แต่สู บะ ปี๊บ อีโหลนซะ กูไปล้างหัวก่อน มึงต้องเอาผ้าอีโต้น่ะขูดออก ไปล้างหัว สังคังมึงหั่น ถ่ายสิ ฉันยังไม่สวย เนี่ยแบบสำรวมหน่อยนะคะ ตอนนั้นสำรวมหน่อยนะคะ คือบ่เอาจักเบอร์หนึ่งค่ะหญิง เบอร์หนึ่งแล้วนี่นะ โอ้ย จะคือเอา ไปล้างก่อน ไปล้างก่อน คือเอาขี้เถ้าใส่หัว ล้างหัวก่อนค่อยว่ากัน มึงบาปนะ มึงหัวควันกูน่ะ หัวกูบ่ได้อ้าปาก โอ้ย จะให้ข้อยไปทางไหนอันนี้นะ มาปวดบ่ โอ้ย ป้าน่ะบ่ปวดแล้ว ป้าโกนหัวบ่ได้ พักดีลิงลิง บวชบ่เนี่ย โกนหัวบ่ บ่ยอมไปตัดผม โกนหัวคือน้าเจี๊ยบบ่ บ่คือน้าเจี๊ยบ หายนับเรียงหัวมาน้องโชค พอดี สวัสดีจ้าลุง สวัสดีจ้าลุง โอ้ 14 ก็หัวหลอดแล้ว จ่อยมากพอดีแล้ว ไอ้พง ของไอ้พงนี่คือปวกกัดนี่ คือเห็นว่า เด็ก โอ้ย เขาลุมพูดพูด อย่าขึ้นนอนให้ปวกแค่นี่ สามเด็ด โกนหัวก็เตรียมไปบวช รดน้ำไฟให้ยายกรอบ หรือว่าเลี้ยงๆ ก็สิโกนหัว เลี้ยงก่อนนี่ล่ะ เจ้าเห็นแล้วไง จักตื่นกันแล้วสระผมบ่ สระผม เด้ เอายาสระผมมาทา ไม่ได้ยาสระผม ยาสระผมมีบ่อยล่ะ เปิดน้ำใช้อันไหน่ะ เออ ลายอย่างลูก ย่างเขาเอาในกระต่ายสบู่ เออ อยากนั่นเอาเป่งทอดซีดสิลูก ซ้ำนี่ยังสิทำใจบ่ได้เลยเจ้าเลย ซ้ำปวกแค่เลยได้แล้วนะ ยังสิจ่งไว้เฮ็ดหยัง ทำไมจักสิ ตากระจกแล้วก็หูอยู่ โอ้ย นางเฒ่านางบ่เห็นชนโหลนสะ โอ้ย สิบอกให้ใส่ตุ้มหู ใส่ กล้วยยังติด มันยังบ่ทันวิดอยู่บ่ ขะมอมันบ่ทันหุ่มบ่จัก ขี้ควายยังเต็มอยู่บ่ แม่นเว้าคักอายก็ได้ ขี้ควายยังเต็มหัวอยู่ บ่เกี่ยวกับแม่ดอกมันนะ เฮ็ดเองมัน เออ อย่าไปโทษแม่เฮ็ดหยัง นางล้างขี้ควายมาแล้วค่ะ นางล้างขี้ควายมาแล้วค่ะ นางโหลนซะ หน้าพ่ออย่าไปฮอดแรงเด้อหน้าเจ้าเด้อ ล้างเบิดแล้วบ่ขี้ควายมึงน่ะ ฮะ เบิดแล้วบ่ขี้ควายในหัวนั่น โอ้ย อย่าคือยาแม่นี่ เทยออกอีกแถวงอนนะเฒ่า บ่ มันยังเป็นดำๆ อยู่ ใส่มาเบิ่งดู ล้างเบิดเลยบ่ขี้ควายสังคังนะ ใส่มาตายยังในคอนั่น ปอกคอหมานั่น ก้มดูหัวนั่น เกลี้ยงแล้วบ่ เอาหัวยังคือเป็นบุบเป็นบุบนั่นนั่น จิตกหาเลยคนจิตกกูอยากว่า ยกแขนดู ยกแขน ยกแขนดู คนจักกะแลก็บ่ได้โกนบ่ บ่เอ้ย คนจักกะแลบ่คือบ่โกนให้ บ่ได้โกนเลย บ่ได้เฮ็ดเป็นตัวที่คือบ่ใส่ส่งใส่หยัง การล้างจิตใจส่ง ข้างนี้คือเหลือง ข้างนี้ลง หัวยังคือเป็นบุบเป็นบุบ คือบ่หัวบ่คือหมู่บ่ เป็นบกเป็นว่ำคือคุ้มอุลุมอุกกาบาตนี่บ่ มันเป็นแนวใด บ่โลน ไอ้พงษ์ว่าขี้ควายยังเต็มอยู่ ขมอมบ่ทันหุ่มบ่คือใด ป๊าด เบิ่ง ก้มลงดู ก้มลงดู ป๊าด ผู้ใดเอาขวานจามหน้าผากมึงบัดนี้นี่ กูตีกันกับผู้ชาย ป๊าด พี่น้อง สวัสดีค่ะ อ๋อ สวัสดีครับ อันนั้นโกนให้กูแน่สู้ โกนบ่เบิดน่ะ โอ้ย น้ำล้างเด้อนั่นเด้อ เข้าหัวเขาแล้วก่อน ใช่ บาดจมูก มันไปบวชอะไรซ้ำรวมเลยเด้อ เอาผ้าปิดจมูกแฟชั่นมันสิ คิ้ว คิ้วคือบ่โกน โกนแล้ว มันคือยังโกงคงนงอยู่สั่นพุ่น มันธรรมชาติ ข้างหนึ่งหางไถ ข้างหนึ่งง่วงคู่ นี่พวกนี้พุ่น อาม่าเป็นตุ้มหูใหญ่ๆ อยู่ใส ซึกจังไส ปอกข้อมาบัดใส่มาเฮ็ดหยังบัดนี้ พี่น้องคะ คลิปนี้ก็สิฝากไว้ส่ำนี้เลยเด้อจ้า จ้า ขอบคุณที่เข้ามาเบิ่งมาชมนะคะ ขอบคุณที่ไม่ข้ามโฆษณานะคะ ครับ จำได้บ่คะว่าขายดีนะ ขายดีนะ จำได้บ่ เดี๋ยวติดตามตอนนางโฮมผ่าเหลืองว่านางสิออกฮ้อนบ่ มันสิบ่เต้นดองๆ บ่กะ ไปแล้วค่ะ ไปแล้วค่ะ พี่น้อง สวัสดีจ้า หลาย